지금부터 이제 딱히 출근량이 켤게. 그래서 뭐 너가 뭐 답이 좀 필요했던 부분 이야기 한번 해봐봐. 안 되는 문제 뭐 다 이야기하세요. 다. 시간이 때문에 20번? 네, 세 문제. 아, 세 문제. 18, 19, 20. 서술은 3번. 안 되는 거 다 이야기해라. 서술은 1번에만 3번 다 풀을까? 네. 그 다음. 없었어요. 다 풀었어요. 이런 거 다 이해됐어? 네. 어떻게 하는 거야? 좌표표는 이렇게 X축, 이게 Y축. 그래서 이거 직선의 관계 해준 다음에 세워서 문제 풀면 되지, 그렇지? 네. 좋아요. 18, 19, 20 서술 1, 2, 3번 문제. 자, 이렇게 풀어드리도록 할게요. 자, 18번 문제는 fx다라고 하는 것이 어떻게 생겼냐면 x의 점 마이너스 얼마, 4x 빼기 12의 절대치. 이것의 그래프하고 y는 뭐가 돼? 3x 더하기 얼마? k가 서로 다른 4점에서 만나도록 하는 정수 k의 개수를 구하시오였습니다. 그러면 이거 어떻게 문제를 푸는 거지? 이 그림 그리고 이 그림을 그리는 거지. 그래서 여기서 k는 뭘 말하지? y의 절편이지. 기울기는 3인데 y의 절편 이거에 따라서 움직이는데 움직임에 따라서 3개의 점에서 만나는지 2개의 점에서 만나는지 4개의 점에서 만나는지 지금 그거 이야기하라는 소리예요. 그러니까 먼저 이 그림을 그리는 게 중요하다고. 그러면 전체 절대치라는 그림은 어떤 그림이라고 가르쳤지? 원래 그림을 그린 다음에 나 x축보다 밑에 있는 걸 접어 올리시오. 선생님 항상 이렇게 가르쳤어. 그러니까 이게 뭐가 필요하냐면 2, 6, 12 여기에 마이너스. 그러니까 결론적으로 뭐가 돼? 마이너스 2하고 6. 그러니까 x축과 만나는 이 점이 여기는 뭐가 돼? 마이너스 2가 돼. 여기는 6이 되겠지. 그러니까 뭐 이제 뭐 두 개를 해주면 여기가 이제 대칭축이 뭐 1이 됐을 것이고 뭐 여기에 값자처럼 뭐 이렇게 돼 있겠지. 이게 y축 뭐 이런 건 다 돼 있겠지. 물론 여기에는 마이너스 10이 있는데 이제 얘를 이제 접어 올렸을 거란 말이에요. 이렇게. 그래서 그림 자체는 이런 그림이 되지. 여기가 뭐가 되고 12가 되고 0이 되고. 그래서 이런 어떤 그림이 됐을 거라고. 내용 여기까지 이해됐니? 그 다음에 두 번째 생각을 잘 해봐봐. 자, 이것은 기울기가 지금 3이야 3. 기울기가 3이 되니까 자 마이너스 2면 6이 한 가운데를 지나고 뭐 이렇게 되는 어떤 상태겠지. 뭐 이거보다 더 밑에 쪽에 있으면은 알겠지만 내가 이 그림이 바로 이 빨간 그림하고 파란 그림의 어떤 관계란 말이지. 이 빨간 그림하고 파란 그림의 관계야. 그러니까 이 파란 그림을 내가 이렇게 해줬다고 쳐. 예를 들어서 기울기가 3이니까 이렇게 돼 있으면 몇 개의 점에서 만나? 하나, 2개에서 만났지. 그러니까 우리가 이거보다 여기가 지금 뭐가 될 것인데 6이 될 것인데 그래야 뭐가 되냐면 x의 증가량분의 y의 증가량 2분의 6이 돼서 기울기가 3이 될 수 있다 이런 말의 뜻이야. 그러니까 이 k다라고 하는 건 y의 절편인데 이 k는 6보다는 크고 그래야지만 몇 개의 점에서 이렇게 만난다는 소리니. 하나, 둘, 셋, 4개의 점에서 만난다 이 말이지. 그 다음에 뭐 어쩌다 간에 뭐 이런 어떤 형태 뭐 이렇게 접하는 이런 상태보다는 어쩌면 돼. 더 작으면 되겠지. 그래서 이제 대략 이 K는 대략 뭐 12보다는 아무튼 좀 더 큰 그런 놈이 나오겠지. 상식적으로 봤을 때는. 근데 그냥 하시면 돼요. 자, 이 빨간 놈의 그림은 어떤 그림이지? 위에 식다 마이너스를 취한 값이지. 따라서 마이너스 x의 제곱 더하기 얼마, 4x 더하기 얼마, 10이라는 식이고 그 다음에 이 직선이다라고 하는 건 뭐가 되니? 3x 더하기 k 이렇게 되겠지. 그러면 뭐 얘를 이쪽으로 이동해줄까? x의 제곱 마이너스 x 더하기 얼마? k 마이너스 12는 제로.
그렇지? 그러니까 판별식이 제로가 되시오 이런 소리. 접하니까. 따라서 b의 제곱 마이너스 4ac k 마이너스 얼마? 12 이것이 0이 되시오 라는 소리야. 그러니까 4k다라고 하는 건 바로 13이 되고 k는 얼마? 4분의 13 k가 4분의 뭐한다? 13보다 더 작으면 뭐한다? 4개의 점에서 만난다 이 말이야. k가 4분의 13이 되면 몇 개의 점에서 만나고? 3개의 점. 왜냐면 여기 접하니까 여기 점 하나 여기 둘 여기 셋 이렇게 3개에서 만난다니까. 그러니까 이 접한 것보다 더 뭐 해야 돼? 작아야 돼. 접한 것보다 더 뭐 해야 돼? k가 작아야 된다고. 접한다라고 하는 것은 뭐한다? 중분을 가지기 때문에 여기 하나, 둘, 3개밖에 못 갖는단 말이야. 그러니까 접한 것보다 더 어때야 된다고? 작으면 바로 4개의 점에서 만난다 이 말의 뜻이겠지. 이해됐어? 바로 k 정수를 구하라 했으니까 뭐가 돼? 7, 8, 9, 10, 11, 12 하나, 둘, 셋, 넷, 다섯, 여섯 이렇게 6개가 되겠지. 생각을 잘 한번 해보십시오. 무슨 말인지. K가 뭘 말한다고? Y절편. 그러니까 Y축이 만나는 점인데 그 직선이 Y축과 만나는 점인데 6이 돼버리면 기울기가 3이야. 근데 6이 돼버리면 3개의 점에서 만난다고. 그러니까 6보다 커야 돼. 그 다음에 접하면은 역시 3개의 점에서 만난다고. 그러니까 접한 것보다는 K가 작아야 되겠지. 됐어요? 오늘은 9일이죠? 네. 이제 조금 더 남았네요. 자, 다음에 19번으로 제가 가보도록 할게요. 19번은 제한 범위가 있습니다. 지금 너무 어렵다고 생각하면 문제를 다 보면 다 2차 함수야. 함수를 항상 어려워. 함수는 뭐 그림만 잘 그릴 줄 아시면 돼요. 근데 여기에서 그림 전체의 절대치, 이 그림을 어떻게 그려야 된다. 이건 내가 많이 이야기했었던 부분이에요. 그 다음에 어떤 절대치가 있으면 내용물이 양수일 때 음수일 때 나눠서 양수일 때 음수일 때 따로따로 그림을 그려주면 된다. 여러 번 했으니까 기억을 하시지 않습니다. 그 다음에 19번 문제는 x의 값의 범위가 2보다 크거나 같고 얼마보다 3보다 작거나 큰 곳에서 y는 마이너스 x 빼기 a의 전체 제곱 더하기 b의 최대값을 구했더니 6일 때 뭐한다? a 더하기 b의 최소값을 구하시오 했습니다. 자, 이거 뭐가 문제야 지금? 이게 꼭지점 좌표가 뭐냐고? a, b 그림은 위로 볼로. 그러니까 그림이 이런 그림, 이런 그림, 이런 그림 이 세 가지밖에 없다니까. 지금 선생님 세 가지 따졌지만 이유는 뭐야? 대칭축이 결정이 안 돼 있단 말이야. 이게 지금 x는 a다라고 하는 이런 형태만 돼 있고 이 a가 무엇인지를 지금 결정이 안 돼 있단 말이지. 그럼 첫 번째는 내가 뭘 따져주면 돼? 이걸 따져주면 되지. 범위가 뭐가 돼? 2하고 3. 즉 a가 2보다 더 뭐 할 때? a가 2보다 더 뭐 할 때? 작을 때. 그러면 이럴 때 최대값은 2일 때 최대값을 때는 2일 때 최대값을 갖는 거야. 이런 범위에서 이 그림에서 최대값은 2일 때 최대값이 된다고.
그러니까 나 첫째 뭐일 때 A가 2보다 작을 때는 이거 시험 문제 나온다고 여러 번 우리 했던 내용이잖아. A가 2보다 작을 때는 2에서 최대값을 가지니까 2를 갖다 대입해줘. 그러면 최대값은 6이 돼야 된다 이 말이야. X가 2일 때 Y는 6이 돼야 된다 이런 소리라고. 그렇지? 그러니까 뭐가 되니? 6, 은 2를 갖다 대입해주면 마이너스 2 빼기 A의 제곱 더하기 B 이렇게 돼. 그런데 A 더하기 B의 최소값을 지금 구하라 그랬어. 이게 B. 자, 얘를 놔두고 얘를 이쪽 이동하면 B가 나오지. B는 뭐가 된다고? 대답이 B는 뭐가 나온다고? A 빼기 2의 제곱 더하기 6. 이게 B라고. 뭐, 이거 2 빼기 A는 A 빼기 2는 제곱이니까 똑같은 거야. 그 다음에 여기에다 A를 더하라 그랬어. 자, A를 하나 더할게. A 더했어. 그러면 여기에다 A를 더해주면 A 더하기 B, 나 걔를 뭐 FA라고 할까? FA는 자 이거 정리해주면 A제곱 마이너스 4A인데 거기다 A로 다니까 마이너스 3A 그 다음에 더하기 얼마? 4, 10 이렇게 되겠지. 따라서 당연히 뭐가 되냐? A 빼기 2분의 3의 전체 제곱 마이너스 4분의 얼마? 9 플러스 4분의 얼마? 40 이렇게 돼요. 그러니까 뭐가 되냐? A가 이 그림은 잘 봐. 이 그림은 이렇게 생겼잖아. 여기가 뭐가 돼? A가 얼마? 2분의 3일 때 최소값은 4분의 31이 된다. 뭔 말하는지 이해됐어? 네. 그러면 A가 2분의 3은 2보다 작다는 범위 안에 들어가 안 들어가? 들어가. 그러니까 A가 2분의 3일 때 아하 이것의 무슨 값은? A 더하기 B의 뭐는? 최소값은 뭐가 된다? 4분의 31이다. 일단 이해는 할 수 있어. 하나, 둘, 세 개를 다 구한다면 그 중에서 뭐 지금 찾는 거니? A 더하기 B의 최소값을 찾는 거지. 자, 그러면 두 번째, 이건 이제 첫 번째 이제 구한 거고. 자, 두 번째는 이렇게 돼 있다고 하는 거죠. 2, 3. 지금 무슨 말이냐면 두 번째는 뭐 한다? A가 2보다 크거나 같고 3보다 작거나 같았을 때. 여기였을 때 그림은 바로 이런 그림이 되고, 여기는 무조건 뭐 한다? X에다 A를 대비했을 때 최대값이 무조건 6이 되라 이런 소리지. 그러니까 이 X에다 A를 갖다 대입했죠. 그러면 뭐 한다? 최대값 Y가 뭐가 된다? 6이 된다 이런 소리야. 따라서 두 번째, 이건 우리가 첫 번째고요. 두 번째 뭐라고? X에다 A를 갖다 대입했을 때 우리 최대값이 나온다니까. 그래서 A를 갖다 대입을 해줘. 그러면 Y의 값은 6이 된다. 6은 B 이렇게 되지. 내용이까지 이해돼? 그 다음에 내가 지금 구하고자 하는 건 뭐가 돼? A 더하기 B의 값을 구하라 그랬잖아. 그러니까 이게 B의 값이고 A의 값은 아까 뭐가 된다 그랬지? A의 값은 2보다 크거나 같고 3보다 작거나 같아. 그래서 나는 A 더하기 B를 해주면 최대값은 얼마가 돼? 9 이렇게 되겠지. 뭐 B가 6 되는 거 맞죠? 예, B는 6. 그러니까 뭐가 되냐? 아하, A는 2에서부터 3까지니까 뭐 3을 갖다 대입해주면 당연히 최대가 되겠지. 그래서 이렇게 되니까 A 더하기 B는 뭐가 돼? 최대값, 지금 최소값을 구하라 그랬니? 그러면 잘못했네. 자, 최소값을 구하라 그랬으니까 뭐가 돼? 2 더하기 6 얼마가 돼? 8 이렇게 되겠지. 그렇다 하더라도 얘가 더 작구나. 최소값을 구하는 거니까. 그렇지? 자, 다음에 마지막 세 번째 마지막 남았어. 자, 이렇게 돼 있을 때 뭐 한다? 2에서부터 3 이렇게 돼 있을 때. 그러면 이것의 그림에서 물론 세 번째는 뭐가 돼? A가 뭐 한다? 3보다 클 때. 이걸 지금 구하고자 하는 거야. 그러면 이렇게 돼 있으면 최대값은 3일 때 최대값을 가자. 그러니까 어디에 있다? 여기다 3을 갖다 대보면 최대값은 뭐가 된다? 6이 된다 이런 소리예요. 따라서 6은 마이너스 뭐가 돼?
3 빼기 얼마? A의 제곱 더하기 B 이렇게 돼. 따라 B의 값은 뭐가 되니? 6 더하기 3 빼기 얼마? A의 제곱. 근데 내가 A 더하기 B 값을 좀 구하라 그랬어. 그러니까 이것을 F의 A라고 한다면 A 더하기 B는 자 여기에다 우리 A를 더할 거야. 이게 전체가 B니까. 그러니까 A 제곱 마이너스 얼마? 6A 더하기 9 더하기 이거니까 얼마가 돼? 15 여기에다 A 더하니까 마이너스 5A 이렇게 되겠지. 마이너스 5A. 자 이거의 최대 최소를 구하라 그랬으니까 어떻게 해주면 돼? A 마이너스 2분의 5의 전체 제곱. 그렇지? 그 다음 마이너스 4분의 25 플러스 얼마가 돼? 15 이렇게 되겠지. 잘못된 거 없지? 그렇지? 그래서 이것의 그림은 지금 이렇게 생겼단 말이에요. 여기가 뭐가 되냐? A가 2분의 5일 때 최소값은 뭐 4분의 60이니까 4분의 35를 갖겠지. 뭐를 가자? 최소값은 4분의 35. 그런데 지금 A 2분의 5는 3보다 더 크니? 그렇지 않지? 무슨 말 하는지 이해됐어? 이 2분의 5가 2분의 5라고 하는 게 3보다 더 크다라는 이런 범위가 아니기 때문에 뭐 3은 지금 이렇게 돼 있을 거야. 3은 뭐 이렇게 돼 있겠지. 그러니까 이 그림에서 뭐 최소값은 뭐 어떻게 말할 수가 없지. 왜냐면 여기 안 들어가기 때문에. 무슨 말 하는지 이해돼? 그래서 얘는 말할 수가 없을 거고. 결론적으로 최소값 뭐가 된다고? 4분의 31이라는 이런 값이 된다. 이런 소리예요. 4분의 31이라는 값이 된다. 이런 소리입니다. 이 새끼는 또 맞은 게 없어. 생각 한번 해보십시오. 이게 무슨 말인지. 너한테는 어려울 수 있는 문제야. 근데 너희 학교에 충분히 나올 만한 문제입니다. 이 학교에서는 제일 어렵다라고 하는 문제가 이 정도예요. 먼저 전화하고 좀 아, 여기서 받아. 여기서 받아요? 큰일 나겠어. 이야기 안 하고 바로 하나 보다. 예. 지금 전화 빨리 받아가지고 빨리 학원이라고 해야 돼. 엄마. 문자만 해. 학원 수업 좀. 나 학원. 수업 중에. 문제를 선생님이 계속 이야기하잖아. 너가 풀 수 있어야 되는 게 중요한 것이지. 뭔 말인지 이해돼? 너 이 문제 다 풀어가 나서 느낀 게 무슨 느낌을 받았어? 이 정도면 풀만하다 뭐 이런 느낌을 받았지? 그런데 문제는 너희 학교 이게 순여고하고 제1고 이런 데가 좀 제일 쉬워. 뭔 말인지 이해돼? 그래서 너희 학교는 이것보다 어렵게 나온다고. 문제는. 그러니까 너희 학교 이제 시험지를 오늘 내가 줄 테니까 한번 집에 가서 너가 문제를 풀어봐. 그러면 이제 뭐가 느끼는 바가 있을 거야. 아, 이게 문제 질이 좀 다르구나. 이런 걸 깨닫게 됩니다.
그리고 다음 시간에 이제 또 가져오시면 됩니다. 가져오시면. 이번 주 이제 언제 나오는 거야? 아, 토요일 나오는 거야? 네. 토요일까지 문제를 풀어보시고 이제 뭐 쭉 이게 찾아보시면 너가 이제 생각하는 답안이 있을 거야. 뭐 토요일 날 좀 뭐 나오기가 좀 그렇다 그러면 금요일 날 오셔도 돼요. 무슨 말인지 이해돼요? 예. 금요일 날 그 대신 7시에 와야 됩니다. 아, 걔가 5시 반부터 하니까 5시 반, 6시, 7시, 7시인 거지. 7시에 오시면 돼요. 금요일 날. 오늘은 왜 그러냐면 9일이잖아요. 9일이니까 너가 문제를 풀면은 왜 그러냐면은 야, 내가 나한테 조금이나마 이득이 되게 하려고 지금 그러는 거지. 토요일을 바로 너 입장에서 좀 힘들 수가 있으니까 금요일로 와가지고 좀 공부를 해가지고 또 일을 하고 이런 게 좀 낫지 않겠냐 이 말이야. 아, 시험 때가 되니까 뭐 비상 체제로 가야죠 뭐. 그리고 저기 저기 스매싱을 조금 더 지금까지 문제 푸느라고 급급했으니까 이제는 좀 조금 여유를 가지고 문제를 틀린 것들, 내가 잘 모를 만한 것들을 다시 한번 반복해서 문제를 푼다라는 생각을 가지고 문제를 풀어봐야 된다고요. 네. 교과서는 다 풀어봤니? 그게 제일 중요한 거야. 교과서를 완벽하게 3번, 4번 문제 푸는 게 제일 중요한 거야. 그게 첫 번째야. 아, 왜 그러냐면, 너가 이제 잘 모르겠지만은, 예를 들어서, 송고라든지, 이런 국공립학교들은 교과서에서 70%를 내게 돼 있어요. 아, 이거 의무사항이에요, 의무사항. 거기에 숫자만 조금씩 바꾸는 거야. 그러니까 교과서의 유형을 완벽하게 머릿속에 이해를 하고 있어야 돼. 그 이유는 왜 그러겠어? 시험 문제를 딱 보면, 아, 이건 어디서 봤던 문제, 이게 바로바로 나와야 또 여기서 생각이 빡빡 돌아서 문제를 푼단 말이야. 근데 숫자도 맨날 처음 봐보고 문제를 풀 수는 있을지는 모르지, 당연히. 하지만은 그게 바로바로 계산이 안 된다고. 안 봐보면. 그러니까 교과서를 2번, 3번 이렇게 보는 게 되게 중요한 거야. 뭔 말인지 이해돼? 그리고 나서 지금 세니고 뭐고 이제 지금 이게 중요한 게 아니라 이제 뭘 해야 돼? 너희 부교재 스매싱을 해야 돼, 스매싱. 그리고 이 문제들은 얼마나 중요했으면 선생님이 이게 문제를 다 출제를 했겠니? 중간고사를 했겠니? 그러니까 이 문제들은 당연히 머릿속에 유형을 파악하고 있어야지. 그래서 내가 이제 순여고, 그 다음에 여기 저기 매고, 그 다음에 순천고 이런 거 줘보면 이제 문제를 풀어보면 어디 학교가 좀 더 어렵게 문제를 낸다 이런 것도 이해할 수 있을 거라고. 그리고 내가 어떤 시간 배분을 해야 되겠다 이런 것도 이해할 수 있단 말이야. 뭔 말인지 이해돼? 아니, 뭔가를 좀 잘해야지 이놈아. 안 그러면 맨날 당한다. 맨날 당한다는 게 내가 무슨 말인지 잘 못 알아보겠지만 이 세상은 앞에서 막 이런저런 이야기했다가 뒤통수 치는 애들이 하도 많아요. 지금 우리 사회를 가만히 봐도 이제 너는 정치나 이런 거에 별로 관심 없겠지만은 그런 일들이 너무 많습니다. 그러니까 그런 걸 당하지 않으려면요 계속 준비하고 생각을 하셔야 됩니다. 그 다음에 20번 문제 한번 볼게요. 20번 문제가 뭐가 되냐면 개수가 실수인 3차 방식. 자, 이 px다라고 하는 게 뭐냐면 3차 방식이야. 그 다음에 qx다라고 하는 게 뭐냐면 1차 방식이야. 이랬을 때 p 뭐가 돼? 3 더하기 q 1의 값을 구하시죠. 단 q 제로는 음수이다. 첫 번째 가를 봤더니 px 곱하기 얼마? qx는 x의 제곱 마이너스 5x 더하기 얼마? 7. 그 다음에 x 빼기 2로 나눠 떨어진다. 자, 여기 한번 봐보세요. 이게 몇 차식? 3차식. 얘는 몇 차식? 1차식. 그러니까 두 개로 곱하면 몇 차식이 되겠어? 4차식. 그러니까 여기가 지금 3차식밖에 없으니까 여기가 뭐가 있긴 있어야 되겠지? 네. 그러니까 여기가 이제 쉽게 말하면 그래, ax-b 뭐 이런 어떤 형태꼴이 돼야 되겠지. 플러스보다 마이너스가 편한 게 뭐냐면은 이 x에다 a분의 b를 갖다 대입하면 얘는 0이 되잖아. 근데 이게 플러스였으면 마이너스 a분의 b로 대입해야 된다는 약간 부담감이 있어서 ax 빼기 b로 하는 게 조금 더 편리할 때가 많습니다. 아니, 문제를 풀어보시면 알아요, 나중에. 그 다음에 나를 봤더니 뭐가 되냐면은 x의 3승, 2x의 제곱, 얼마? 5x 빼기 10. 이게 바로 뭐가 되냐면 px 더하기 뭐가 돼? qx의 전체 뭐가 돼? 제곱이 된다. 모든 x에 대해서 이게 성립한다라고 좀 돼 있어요.
자, 그러면 생각을 한번 해봐 볼게요. 자변과 우변이 똑같더래. 자변 우변이 똑같더래. 그러면 여기 px가 몇 차식이라고? 3차식. 그러면 qx가 몇 차식이라고? 1차식. 근데 제곱을 했어. 2차식. 그럼 두 개 더하면? 3차식. 그렇지. 근데 그 3차식의 최고차의 개수가 얼마야? 1이야. 그러니까 내가 이것이 px가 되면 얘가 px가 되고 만약에 이것이 px가 되면 이 a는 당연히 그때는 뭐가 돼야 돼? 1이 돼야 돼. 1. 그때는. 그러니까 이제 두 개로 나눠 생각해야 되지. 첫째. 뭐라고? 첫째. px다라고 하는 것이 뭐가 돼? x의 제곱 마이너스 5x 더하기 얼마? 7. 그 다음에 x 빼기 2. 이게 뭐라고 한다면? px라고 한다면. qx는 당연히 ax-b가 되겠지. 그런데 우리가 뭐가 웃긴 게 있냐면 이쪽을 잘 봐보세요. 이쪽을. 이것을 나는 지금 뭐 할 거냐면 이 놈과 이 놈이 똑같다라고 지금 했잖아요. 그러니까 여기는 뭘 해보자는 소리야? 제곱을 해보자는 소리야. 그래서 개수 비교를 해보면 바로 답이 나올 수 있겠지. 그러니까 여기를 qx를 이제 이것을 이제 제곱을 해주면 뭐가 되면 이게 이제 또 제곱이 돼서 뭐가 돼? a제곱 x의 제곱 마이너스 2 ab x 더하기 얼마? b의 제곱. 그 다음에 이거 전개를 해주면 이렇게 전개하니까 뭐가 돼? x의 3성 그 다음에 마이너스 2x의 제곱 마이너스 5x의 제곱 마이너스 얼마가 돼? 7x의 제곱 그 다음에 마이너스 7, 플러스 7x 플러스 얼마가 돼? 17x 마이너스 얼마? 14 이렇게 되겠지. 여기까지 이해됐어? 그러면 이제 처음부터 우리가 이제 더하기를 한번 해볼게. 더하기를 해주면 x의 3승이 되고 그 다음에 이거하고 이거 계산해서 얘가 된대요. 그러니까 이 a 제곱 이게 그러니까 이거하고 이거 계산해서 2가 되기 위해서 이 a는 3이 되면 되겠지. 플러스 마이너스 3. 그렇지? 그러니까 여기에 따라서 써봐볼까? 첫째, a가 뭐 플러스 3, 둘째 a가 뭐 마이너스 3 이런 거 다 따지겠죠, 원래. 자, 3이 돼버리면 얘는 뭐가 되지? 얘는 9x. 여기까지 계산하니까 2x의 제곱 맞잖아요. 그 다음에 상수항은 지금 이게 뭐 두 번째는 얘네. 얘를 계산하니까 a가 3. 그러면 마이너스 6b야 17이야. 17이야. 그런데 그러니까 17 마이너스 6b 이것이 5가 돼야 된다 이런 소리야. 그러니까 b는 뭐가 된대요? 2. 그러면 2가 되면 6이 10이 돼가지고 5가 딱 되잖아요. 그러니까 이렇게 되니까 이럴 때 b는 2. 그럼 b에다 2를 갖다 대입을 해주면 어떤 꼴이 되겠어? b에다 2를 갖다 대입해주면 4가 되고 여기까지 계산하니까 마이너스 10 딱 맞네. 그런데 이 b가 2다라고 하는 건 q0. 자, 여기에다 q0가 이거였단 말이지. 뭐였지 아까? 3x 빼기 2. q0 하니까 마이너스 2. 이 조건도 맞네. 그러니까 얘는 맞는 거지. 우리가 처음에 세운 게 그냥 맞아버린 거야. 더 이상 할 이유가 없는 거지. 뭔 말하는지 이해됐어? 그러니까 px는 아까 뭐였지? px는 내가 px가 되는 거고 qx는 뭐가 qx가 되는 거지? qx는 뭐가 되지? 3x 빼기 2가 되는 거지. 따라서 우리가 q1은 뭐가 돼? 1이 되고 p3은 여기다 이제 3을 갖다 대는 거야. 여기는 1이니까 계산할 필요가 없고 3 갖다 대니까 3, 3은 9 얼마? 3, 5, 15 더하기 얼마? 7, 16이 되고 여기도 1이 되겠네. 맞아? 혹시 더하기 잘못한 거 아니야? 3을 갖다 대입해주니까 3, 3은 9, 3, 5, 15, 7, 16, 1 미친 건데 답은 2야 2. 너무나 되게 쉽게 답을 이렇게 내놓게 해가지고
답이 2라고 2. 어떻게 마이너스 2로 또 찍었을까? 미쳐버리겠네. 맞은 게 하나도 없습니다. 문제를 어떻게 풀었는지 한번 복기를 한번 해봐봐. 복기를 지금 문제를 어떻게 풀었는지. 근데 이 선생님이 좀 봐준 느낌이 좀 들어요. 왜 뭘 봐줬다라고 느낌이 드냐면 이걸 막 첫 번째 안 나오고 두 번째, 세 번째 나오게끔 딱 만들어서가 한참 이게 걸렸을 문제야. 근데 딱 처음 하자마자 바로 이제 딱 나와버리니까 안 하는 거죠, 우리는. 자, 다음에 서술형 1번 문제를 한번 봐보도록 할게요. 1번은 풀 수 있어. 응? 1번은 할 수 있어? 자, 2번 문제를 한번 해볼게요. 서술형 1번. y는 x의 제곱 마이너스 kx 빼기 얼마 1의 그래프가 x축과 서로 다른 두 점에서 만난다. 이 말이 무슨 말이니? 이렇게 돼 있다라는 소리지. 이게 뭐가 돼? 알파, 베타. 이게 x축 이런 소리지. 만나고 두 점 사이의 거리, 여기가 거리가 지금 4다라고 되어 있으니까 이 베타라고 쓰지 말고 알파 더하기 4 이렇게 쓰면 되지. 이해됐어? 이랬을 때 모든 k의 값을 구하는 과정과 정답을 바르게 서술하시오 그랬습니다. k의 값을 구하는 과정이에요. 자, 이게 누구하고 만나는 거? 그런 x축이란 말은 y에다 0 대입하시오 이런 소리지. 그러니까 이 어떤 식이야. 이것의 근이 이거하고 이거라는 소리야. 따라 두 근을 더해주면 뭐가 돼? 2알파 더하기 4는 뭐가 돼? k 이렇게 되지. 두 근을 곱하기는 뭐가 돼? 알파 제곱 더하기 얼마? 4알파는 뭐가 돼? 마이너스 1 이렇게 되지. 이해돼요? 그래서 알파 제곱 더하기 얼마? 4알파 더하기 1은 0 이렇게 돼요. 자, 여기에서 값을 구하고자 하는 게 뭘 구하고자 하는 거니? 모든 k의 값. 모든 그냥 k의 값을 구하라 그랬어? 자, 어쩌나 여기서 알파가 두 개가 분명히 나오긴 나올 것인데, 자, 일단 이것이 뭐가 돼야 돼? 서로 다른 두 개의 실근을 가져야 돼. 그래서 이제 뭐 범위는 있겠지. 뭐가 돼? b의 제곱 마이너스 4x. 오, 이거 양수.
이거는 언제나 양수가 되니까 굳이 따질 이유가 없어. 그러니까 얘는 뭐 딱히 어떤 범위가 지금 존재하는 것도 아니야. 그러면 여기서 알파를 한번 구해볼까? 알파는 a분의 마이너스 b 프라임 플러스 마이너스 루트 b 프라임의 제곱 마이너스 ac 이렇게 되겠지. 그러니까 알파는 마이너스 2 플러스 루트 3이 되고 또 다른 알파는 마이너스 2 마이너스 루트 얼마? 3 이렇게 되겠지. 네. 자, 알파를 여기다가 대입해볼까? 자, 일단 2를 곱하기 해볼게. 2 갖다 대입해주니까 얼마나 되니? 마이너스 4 더하기 2 루트 3 더하기 4. 그러니까 뭐가 돼? K는 2 루트 3이 하나가 나오고. 아, 이것도 갖다 대입해줄게. 얼마나 되니? 마이너스 4 마이너스 2 루트 얼마? 3 더하기 얼마? 4. 그래서 이거 없으니까 하나 이거는 이거고 또 다른 K는 얘가 되겠지. 모든 K에 뭐 한다? 값에 뭐라고? 아, 값을 그냥 구하라고만 돼 있네. 뭐 당연히 K의 값은 당연히 뭐가 돼? K는 2 루트 3이 되고 또 다른 K2는 마이너스 2 루트 3이 되겠지. 뭐 그럼 K의 값에 뭐 곱을 구하시오 이렇게 문제 냈으면 되게 편리했을 건데 굳이 이걸 이렇게 답을 구하게 했는지는 잘 모르겠습니다. 뭔 말인지 이해돼요? 네. 이렇게 답을 구해주시면 됩니다. 뭐 그다음 어려운 내용은 아니죠. 생각해보면 이해할 수 있어요. 다 됐어? 네. 자, 그러면 서술은 3번으로 한번 가볼게요. 서술은 3번. 이차함수 fx가 다음 조건을 만족을 시킨다. f5라고 하는 것은 0이 되고 이게 fx가 2차함수예요. 이게 2차함수. 그 다음에 두 번째는 이게 가야. 뭐라고? 이 말이 중요해. 모든 실수 x에 대해서 fx다라고 하는 것이 f2보다 작거나 같다이다. 자, 이 말이 무슨 말이겠니? 이 말을 이해하는 게 중요한 거야. x에 대응되는 y의 값이 2에 대응되는 y의 값보다 항상 작거나 같더래. 그게 무슨 말이야? 그 말의 뜻이 이 뜻이야. 여기가 바로 뭐라고? x는 2다라는 것을 의미하는 거야. 이차 함수에서 바로 이 대칭축에 뭐 한다고? 이 대칭축에 x의 좌표가 2다라는 것을 의미한다고. 뭔 말하는지 이해돼? 네. 그래야지만 모든 x에 대응되는 y에 대응되는 이 값이 모두 다 2에 대응되는 값보다는 어떻겠어? 더 작거나 같겠지. 그러니까 결론적으로 이 fx를 나는 뭐라고 잡을 수 있냐? a에 x-2의 전체적으로 더하기 b 이런 식으로 잡을 수 있어. 단 여기서 a의 값은 무슨 수가 돼야 돼? 음수가 돼. 그림이 2로 볼록이 돼야 되니까. 내용 여기까지 이해됐니? 이 말이 중요하다. 이 말만 기억을 잘 하시면 돼. 그 다음에 f5가 제로라고 했으니까 5를 갖다 대입해줘. 그러면 0은 5 갖다 대입하니까 얼마나 돼? 3에 되고 9a 더하기 b. b는 마이너스 9a가 되는구나. 따라서 이 fx는 뭐가 돼? a에 x-2의 전체적으로 마이너스 9a 이렇게 말할 수가 있지. 그런데 여기에 교재에 지금 뭐라고 했냐면 f3을 k라고 했을 때 자, 3을 갖다 대입해주면 얼마가 되니? 3 갖다 대입해줘. 마이너스 얼마? 8a 이렇게 되겠지. 네. 이걸 k라고 했을 때 이거의 실근 방정식
지금 여기에서 fx는 아까 이걸 fx라고 나왔는데 여기는 다른 걸로 나와줘야 되겠다. 아닌데? fx하고 fx가 지금 얘란 말이에요. 이거하고 자, fx가 a인데 뭐인데 a에 x-2의 제곱 마이너스 9a인데 그 놈하고 k, x 더하기 1의 두 실근의 곱이라 그랬어. 그러면 k가 지금 이거라고. 그러니까 뭐가 돼? 마이너스 8a x 더하기 1. 그러니까 이 말이 무슨 말인지 이해됐어? fx하고 이것의 실근의 곱. 그러니까 fx는 얘란 말이지. 예. 그러니까 그것과 이것의 실근의 곱이 얼마다 이렇게 좀 교재에 나와 있다. 그러면 이제 이것을 우리 이제 뭐 전개만 해보면 될 거 아닙니까? 얘를. 자, 전개적 뭐가 되냐? a에 뭐가 돼요? x제곱 마이너스 얼마? 4x 더하기 얼마? 4. 춥냐? 자, 이렇게 되고 여기는 마이너스 9a가 되고 마이너스 얼마? 9a가 되고 여기는 뭐가 되니? 마이너스 8ax 더하기 1 이렇게 돼요. 그러니까 이렇게 정리하니까 ax의 제곱 이렇게 해서 하니까 마이너스 4ax 이거 이쪽으로 넘어가죠. 그럼 플러스 얼마? 4ax 이렇게 되지. 그 다음에 이게 4a가 되고 마이너스 5a가 되고 그러니까 마이너스 5a 빼기 1은 0 이런 말의 뜻이라고. 그런데 이것에 뭐 한다고? 이것에 두 실근의 곱이 마이너스 2분의 9라. 마이너스 2분의 9는 곱은 어때? 이것뿐이 이거. 그러니까 뭐가 돼? a분의 마이너스 5a 빼기. 그러니까 마이너스 다 없애버리고 이렇게 곱하기 좀 뭐가 돼? 9a. 마이너스 다 없애버릴 거야. 그러면 계산해 좀 뭐가 돼? 10a 플러스 얼마? 2. 마이너스 1은 쓰면 안 돼. 다 마이너스 없앤 거야. 그러니까 결론적으로 뭐가 돼? a는 마이너스 2가 됐다. 근데 아까 얘가 음수라고 한 거 조건에 부합하잖아. 그러니까 a가 마이너스 2가 되고 마이너스 2를 어디에다? 여기다 갖다 대입해주면 따라서 이 fx는 여기다 대입을 해주면 마이너스 2에 x 마이너스 2에 전체 되고 플러스 9이 18 이게 답이 되겠지. 그럼 fx를 구하라는 소리겠지? k를 구하라 그랬어? k는 어디다 갖다 대입하면 돼? k 여기다 대입하면 돼. 마이너스 2 대입하니까 뭐가 돼? k는 16 이렇게 되겠지. 그렇게 어렵게 계산을 하시면 됩니다. 그 다음 또 안 되는 거 있어요? 지금 여기 지금 너 6개 이것을 빨리 한번 반복해서 문제 풀어보고 선생님이 이걸 줄 테니까 이것만 풀지 말고 집에 가지고 교과서 풀어보라고 선생님 지금 여러 번 지금 이야기한다. 교과서를 문제를 풀어보고 집에 가서 교과서를 처음부터 끝까지 빨리 푸는 게 중요해. 좀 빨리 문제를 풀어보라고 시간 있을 때. 너 지금 교과서 안 풀고 시험 보면 개박살 난다. 뭔 말인지 이해돼? 네. 지금 교과서 있어 없어? 없어요. 없어? 네. 학교 있냐? 학교에 있어요. 네, 학교에서 교과서를 안 해요. 아예 안 봐? 네, 선생님이 안 보셔요. 그래도 교과서는 냅니다. 출제를 합니다. 신기하게도 그렇게 합니다. 그냥 소매칭으로 그냥 수업해버리는 거야? 네. 정신이 나갔구나. 교육청에다 찔러놓고 그런데. 우리는 살 거야. 이럴 줄은 모르겠다만, 그게 걸립니다, 걸려. 어쨌든 집에 가지고 저거 줄 테니까 저거 시간 체크해가지고 먼저 문제를 풀어보고, 선생님 이야기했잖아. 풀어보고, 그 다음에 이제 뭐 안 되는 것은 이제 시간을 쭉 늘려가지고 문제 끝까지 풀어보고, 그래도 안 되면 찾아와서 문제를 풀어보고, 무슨 말 하는지 이해돼? 그래도 안 되면 가져오라고 선생님 다 풀어줄 테니까. 이 학교 문제는, 너의 작년 학교 문제는 상당히 좀 어렵다고 선생님 이야기했습니다. 뭐 좌절하지 마시고 그냥 풀어보세요. 풀 수 있으니까 풀어보세요. 그러면 너 지금 6문제 지금 빨리 문제 풀고 지금 가지고 있는 게 뭐 있어? 스매싱 문제 가지고 있어? 그럼 스매싱 문제를, 이거 6문제 빨리 확인하고, 이거 주고, 스매싱 문제를 빨리 문제를 풀어. 지금 시간이 50분 더 공부하고 가. 어? 네. 일단 유튜브는 끕니다.